ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈុកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈុកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលតាក់ទងស្ថានភាពកម្ពុជាទី1នៅអន្តរជាតិនៅក្នុងសាធារណរដ្ឋប្រជាធិបតេយ្យកុងហ្គោរោគអេបូឡាបានចាប់ផ្ដើមកើតឡើងវិញនិងបានសម្លាប់អ្នកជំងឺទៀតផងបណ្ដាលឲ្យអង្គការសុខភាពពិភពលោកនៃអង្គការសហប្រជាជាតិបានរៀបចំប្រុងប្រៀបទប់ទល់ស្ថានភាពនេះជាបន្ទាន់នៅម៉ាឡេស៊ីព្រះមហាក្សត្របានលើកលែងទោសលោកអង្វាអ៊ីប្រាហ៊ីមដែលជាប់ពន្ធនាគារឲ្យរួចខ្លួនគឺតាមសំណើនៃលោកមហាធីមូហាម៉ាត់នាយករដ្ឋមន្ត្រីថ្មីដែលទើបតែនឹងបានចូលកាន់តំណែងលោកអាស៊ីបរ៉ាហ្សាក់មេបកប្រឆាំងចាញ់ឆ្នោតបានត្រូវក្រសួងអន្តោប្រវេសន៍ហាមមិនឲ្យលោកនិងភរិយាចេញពីប្រទេសម៉ាឡេស៊ីទេលោកកំពុងត្រូវបានតុលាការពិនិត្យសំណុំរឿងដែលតាក់ទងនឹងមូលនិធិរដ្ឋនានាដែលលោកបានប្រើប្រាស់ខុសច្បាប់លោករ៉ាជីបរ៉ាហ្សាក់បានសម្រាកលាលែងពីបាក់មួយរយៈកាលក្រោយពីបានចាញ់ឆ្នោតនៅពេលកន្លងមកក្នុងបញ្ហាបរមាណូអ៊ីរ៉ង់អ៊ីស្រាអែលបានបាញ់មីស៊ីលទៅក្នុងប្រទេសសេរីហើយធ្វើឲ្យស្លាប់ជនជាតិអ៊ីរ៉ង់11នាក់នៅទីនោះក្រោយពីសហរដ្ឋអាមេរិកបានដកខ្លួនចេញពីកិច្ចព្រមព្រៀងបរមាណូរវាងអ៊ីរ៉ង់មកអ៊ីរ៉ង់បានបញ្ជូនរដ្ឋមន្ត្រីក្រសួងការបរទេសលោកហ្សារីតទៅជួបថ្នាក់ដឹកនាំចិនអឺរ៉ុបរុស្ស៊ីដើម្បីស្រីរកមធ្យោបាយយ៉ាងណាបន្តរក្សាការពារកិច្ចព្រមព្រៀងបរមាណូនេះបារាំងបានបន្ទោសសហរដ្ឋអាមេរិកពីគោលចំហដែលសហរដ្ឋអាមេរិកតាំងខ្លួនជានគរបាលពិភពលោកសូមបញ្ជាក់ផងដែរថាក្រោយពីមានកិច្ចព្រមព្រៀងបរមាណូនេះអ៊ីរ៉ង់មានកំណើនសេដ្ឋកិច្ច 12.5% កាលពីឆ្នាំ2016ហើយធ្លាក់មកនៅ 3.5% កាលពីឆ្នាំ2017ថ្ងៃច័ន្ទទី14ឧសភាកន្លងមកស្ថានទូតសហរដ្ឋអាមេរិកនៅអ៊ីស្រាអែលបានបដូរទៅដាក់នៅទីក្រុងយេរូសាឡឹមវិញសូមបញ្ជាក់ថាទីក្រុងយេរូសាឡឹមត្រូវបានប្រទេសអ៊ីស្រាអែលចាត់ទុកថាជាទីក្រុងដែលមិនអាចបំបែកបានហើយជាទីក្រុងអមតៈនៃប្រទេសអ៊ីស្រាអែលលោកត្រាំបានបញ្ជូនកូនស្រីអ៊ីវ៉ង់កាត្រាំនិងស្វាមីគឺលោកសារីតគ្រីស្ណាតទៅចូលរួមសម្ពោធស្ថានទូតនៅទីក្រុងយេរូសាឡឹមនៅឧបទ្វីបកូរ៉េសហរដ្ឋអាមេរិកបានប្រកាសថាបើកូរ៉េខាងជើងយល់ព្រមរំសាយអាវុធបរមាណូនោះសហរដ្ឋអាមេរិកនឹងជួយធ្វើឲ្យប្រទេសកូរ៉េខាងជើងរីកចម្រើនលូតលាស់ផ្នែកសេដ្ឋកិច្ចកូរ៉េខាងជើងនឹងរំសាយទីតាំងធ្វើតេស្តពិសោធន៍អាវុធបរមាណូពីថ្ងៃ23ដល់ថ្ងៃ25ឧសភា2018នៅរូម៉ានីប្រជាជនរាប់ពាន់នាក់បាននាំគ្នាធ្វើមហាបាតកម្មដែលតាមផ្លូវប្រឆាំងអំពើពុករលួយនៃរដ្ឋាភិបាលប្រទេសអ៊ីរ៉ាក់បានរៀបចំការបោះឆ្នោតឬសភាជាលើកទី1ក្រោយពីបរាជ័យនៃក្រុមអ៊ីស្លាមមកតួលេខដែលប្រជាជាតិចូលរួមគឺតិចជាង4ឆ្នាំមុនចុះមកនៅត្រឹម 44.5% គេក៏សម្គាល់ថា1/3នៃបេក្ខភាពសភាតំណាងរាស្ត្រគឺជានារីនៅស្រុកខ្មែរដំណឹងពីការចុះឈ្មោះបកចូលរួមបោះឆ្នោតថ្ងៃ29កក្កដា2018គឺមានគណៈបក4តែប៉ុណ្ណោះដែលបានរៀបចំបែបបត់ត្រឹមត្រូវគ្រប់គ្រាន់សម្រាប់ចូលរួមបោះឆ្នោតកចបនិងបន្ថែម
Pram thangai tiết đam bay ai bạc niên nia pra hai trăm buôn rì đắp ách bằm phính bằm thaym ai kia xa ai bàn cổ cron. Ní bà tám, xâm nê rà bọc rùm phính bọc đài miên mạch chá. Thamay chê chôn chết Malaysia. Xâm ràng xí bàn sở xê sở phơ ngối chmua tha Cambodia once again will stun the world. ปฏิวัติการชุกโยธาบัตรทัดในขนมปะระบัดไอขนมชนิดแบบนี้ประเทศกัมพูชาหนึ่งทวีอ้อยปิภพลูกเมืองเคยในวิบัติงุนทงเอาจะกล้าปล่อยปุชะมาดองเตี้ยปฏิวัติการชุกโยธาซ้ำหลังสีกวดดะจำลองเชิงในสเปอร์ระบอกกวดท้า Cambodian leader once again will stun Cambodian people. นี่คือเจ็บปัตตพุทธปัตตานังการเมียนบาคเมียนปะในวัดกาชุกเจียสุนามิเมากรมลมระบบอาควะฮอนเซนปลอดกากันเจียยวนบำมาราจะกระปวดเศรษฐกิจฉันให้ทรงกระลมได้ปะสังครุเจ้าได้ปะแต่งปีนี้นอมคเนียบำมาราเรียนเจียนยมตีปีสีเป ปุงเรื่องอนานิคมยุนเลยการประชิญโปลคือบาขมายมันเทือปะเดวัดกาชูเจ็กซูนามีรวมล่มระบบสับไงนุเกนังตะตัวในมหันตรายทุนทงอมวยเตียนเป็นขังหมกตัวเอาไว้ไว้คือจะการส่งกลุ่มเราเวียงปะส่งกลุ่มเจ้าส่งกลุ่มกบฏเจ็ดจะมวยปะดักกากันเจียยุนจันกรุกรองดาวระบบประชิญในยมตีปี สี่แปดติงมงใส่หามันนี่มกดอลทั้งไงดับบวนอุสเพียนนี่ไว้ไว้ได้คนแสนตัวเตี้ยทานหนึ่งเมียนปะมาไพ่มวยโจรมบัชนาวประหารจิตตุ่มนี้เข้าปลัวเมียนปะบวนได้บานบำเพ็ญแบบบอดกรุกรอนหายในปะจะดับเทียดได้เมียนกายยืดยาวหายหนึ่งเตรออนุญาตเอาบำเพ็ญขนมระยะเปรียบพรำทั้งไง คนแสนในเยธาประหารจะเมียนปะดับใบหรือดับปูนโจรวมจะมวยเวียเชื่อรวมในกัมพูชามาเพย์ประเพณีนำกราวปิดไงมาเพย์ใบตัวลามไปปอนประบุนรายการสมุยประเจี๊ยจะทำไมในแต่ผมเมียนสถิตหนึ่งล้านตะเพียบเธอจะมาจ้าเวสนาในเมตตาภูมิกัมพูชีหนึ่งกรุบกรองเวสนาครุนไอ้บานไล่ เมียนปัตตพุทธได้อาควะฮอนซานประยกสถาบันสลายเทวเจตรนวบเชิงเวียตัวเชียทำไมนี่ปะเวียเทวฉบับนำใบกาเปียประเจสดาสลายใส่หามันนี้ให้บัญชับในยุสลามันเนตตะโกก็ได้เพราะอาควะเวียตรวจตราสถาบันรับการประเจตังอ้อตกเจอปปกบัมราครมเวียเพราะอาควะเวียบัญชีสเพียเจ้าแต่งปีเวียบัญชีตุลากาเวียบัญชีกรมประชาธรรมนุนเวียบัญชีกองกำลังตัวเนียเนียบาประเจจิตขมายปุ่มน้อมคเนเรือบัมราเจียสุนามีเจปะเดวัตกาชุกเต นุกรรมประเทศดังคลายเจริญบอบประกาศงนเตยงนเตยรัวกรรมอนานิคมยุนฮานอยนังกรุบกรองโดยเศรษฐกิจกรอบอธิปรชนได้ประจิตจิตขมายกำปองรวดโดยสับเดรชานหายแต่องกาสหประเทศเตียงสหรัฐอเมริกแตงเอรอบละเกริกลสกรรมมาเพียบมัดโชบายจะกับบัชนาว ไงมาเพื่อประบวนการกระดาปีปอนดับประบายดับใบบรรโตอำนาจในอาควะฮอนเซนจนประกาศในการประชิดแต่ปนอกทำไมนี่ฉบับทำไมใบเตี้ยเตรียมบางกันนะรัฐมนตรีอาควะอนุมัติโดยคะแนนการกายปลายให้เตรียมบางบรรจุเตกันนะกรรมการสภาดับใบปีนัดนั่งบัญชีเอา สเพียเจ้าบอชนาวสมรัตตาอาควะเวียนหนึ่งบังคับเอาสเพียเจ้าแต่งนี้อนุมัติเลยฉบับแต่งใบมนทงไงบอชนาวมาเพื่อประบุการกระดาปีปอนดับประบายรื้อดับใบเธอเอาระบบเวรัตแต่พลัดกาลางมือกับระเตียระบบนี้ดังเตยแต่สลับไตเหาปลุกคือเจอระบบ เดรัจฉานได้ประเจี๊ยดมาเจมนุษย์เจี๊ยดหนึ่งบอบองเจ้าเจี๊ยดนักฆ่าฉบับแต่งใบขางเลือนี้คือเมียน
ที่มวยฉบับสไลปีคณะรัฐมนตรีนั่งดำนาในสถาบันแดนเมียนบาลทมเชียงครัวรวยมกหายที่ปีฉบับสไลปีสินเชิดขมายที่ใบฉบับสไลปีการกรุบกรองทนเทียนรายในกัมพูชาฉบับเนียนเนียจับปิชนาไม่ปลอมประบุรายสับประบายมอกไตรบาลรถอำนาจบังกายข้อปิดมาได้ในรถทอมมนุ่งคือกิตะตายเฟื่องลางนำใบบำรามาให้จิตาในโยบายในปะกันอำนาจบำราบกกลครัวซามาฟยาปะปุ๊บบำราจะวายบอร์เตจีอานานิกุมบำรามหาอำนาจเมบมนอลชันเพื่อเอาองค์การสหประชาชาติเกาตูรถอำนาจในกัมพูชาการปิดท้ายมาภายมวยมีเนียปีปอนดับประบายหายดำมาเรื่องในกัมพูชาลบฉบับเนียเนียดดังนู่เจ้าเจงเมียนฉบับบำบัดสถิสไรเพียบในสหจีบในแนวนโยบายในแนวสารปอดเมียนในสมาคมในองค์การจิตอันตรายจิตหายเท่าลบวิสาทนักกรรมเลือรัฐธรรมนูญเจ้าเจงระบบอาควะมันตรำแต่มันลบฉบับนั่งวิสาทนักกรรมรัฐธรรมนูญแต่งนุติตายเวียกำปองบรรโตบังการฉบับทำไมทำไมใส่แต่กบาจัดเวียหายอันวัดฉบับแทะถอยกล่าวติดพองโดเชียฉบับในปีโกโจบอนั่งดำเนินการในปัจจุบันได้เจ้าปัจเนียนีหรือบกุลเนียนีถักบัดเจียปีฉน้ำมนมนโปลคือเปได้ฉบับนี้มันตอนโจจิตทรมีนในพนมปิงคนสายจะบานเตี๋ยจะดำบงทำเมียนปะมาภัยมวยโจรวมกับวัชนาวมันตบเวียทำเมียนปะดับใบหรือดับบุญโจรวมขนมทั้งไงมาภัยประบุญกะกระดาปีปอนดับประใบทำไมนี่ลือทาประหารจะหนึ่งเมียนปะติดเชียงดับรัวปะนิมวยนิมวยเรเรียยกและทาปีบะบำเพ็ญสำนมแบบบัดโดเชียยกลอยติดดะธนียกีใบปอนปรมเปรย์หาสับดอลลาเชดามคณะปะเชิดในยมได้บานเจงปีปะฟนสันเป็กทลายท้าเกณฑ์นั่งบรรโจรวมบอชนาทไงมาภัยปรมบุญกะกระลาปีปอนดับปรมใบนุเตปะปรมบุญเทียบบานโจชโมโจรวมแต่เมียนแต่บุญปะปนนอได้บานบำเพ็ญกระดาษน้ำกรบกรวนขนมเปรย์นี่แหละโปลิคัดกำปองสื้อบานจับลูกเคียงนาวีในยุคสลาเรียนปีบัดประมาจิสลาสไลไซฮามานียกแต่ดักกกสมบัญชีทาฉบับทำไมในปีการประมาประจิสลาสไลเนี่ยเมียนตัวนั่งเตยต่อตัวเทโรนกรรมปีมวยฉน้ำแต่ปรำฉน้ำบันไทม์ปีเลิกกาบองปีในรับเลียนริลหรือปีปอนปรำร้อยดอลลาร์มหาสนิบาตในปะสังกัวเจ้าการปิดง่ายดับปีอุสเพียปีปอนดับประบายในแคลิฟอร์เนียบ้านโปรโมลสมาชิกในปะสังกัวเจ้าในยุโรปเมียนอัลมันบารังในสหรัฐอเมริกาณาดาละให้ได้น้อมเครียบบังฮันทาจลนาสังกัวเชียซีเอ็นโออมมันแมนเชียจลนาบำบัดบำบัดปีปะสังกัวเชียซีเอ็นโอพีตียื่นกัวกดสังกัวได้ท่าประเทศจักรมาเป็นเตาบรรทุกปีเพียบระยัยระยัยในสกรรมเพียบระบบคณะปะสังกัวเจ้าในไล่ตามปัดเอาไว้ไว้การมาปีเพียบระยัยระยัยมันก็รบฉบับในปะอาควะฮอนไซก็บอดจิตพลัดกาบำราอาณาในกลุ่มยุนมันก็รบสมารถใดในรัฐธรรมนูญคือดำใบดาวกระดับอำนาจระบบปุ่วีบำราครัวซาเวียปะปุ่วคณะปะประชาชนดูชนะบาประชาชนมามันน้อมคนเดียเงือบเรือบำราเจียซุนามิคือเจียปะในวัดกาชุกเตเอาไว้ไว้นังอาจปุตพดมคลายเจียมหันตรายมวยเทศสำหรับประชาชนมาดูชนะโดยฉะนั้นประชาชนขมายตรัยแต่รวบรวมคะแนนเรบมระเตรียมเตียดังดามยกไอกฤตโปรณเพียบตึกใดในกัมพูชาเมตภูมิระบบเกษันให้บรรทบนอมคะแนนตะตายเจรัฐธรรมนูญทำไมเชื่อหรือลอยประชาชนขมายตามประชาชนมติดำใบตะตายเจสถาบันเนียเอาเมียนเพียบไอกฤต
ดามใบกระนาปะเนียนเนียเมียนสถิสไรเพียบสมาสมาคเนียอาโจรวมบอชนาวปรกุลเวสนาเอาไอประเจจิตขมาชื่อเรือตามฉันเตะระบอกเกนิฮายเชียอาไว้ไว้ได้ปะดวดกาชุบบานเตรียมเตียบ่มพ่อบ่มพอลสมาได้ในประเจจิตขมาอ่อยน้อมคเนียเงือบต่อสู้ดอกสลายปัญหาขมาเรายกสถิสไรเพียบสถิประเจจิตปไตยตามแบบบทพรมโนยองกาสหประเจี๊ยตเวชเจวัดดำใบรมดอกกัมปเชียนังประเจี๊ยตขมายในกัมปเชียบาคเมนดำนอสไลนโยบายเจจมรเตนุปรเตนี่นังเตยแต่ทะเลขนมหันตรายเจก้าสำลับประเจี๊ยตเชื่อมนุษย์เจี๊ยตมาดองเตี้ยตัวหุ่นมันแนทโกนหุ่นแสนเวประกาศหาบาเอเวจังเวียนังกันรับกัมปเชียตามกองตบดับใบดาซาสันตะเพียบละโดยในยนตกาได้อาจช่วยดอสไลกัมปเชียบานตามแบบบทมนุษย์เชียดคือยนตกาในประเทศไรได้ติมุยยกชันแต่ประเทศเจ็ดขมาเจ็ดถมคืออนุญาตเอเกอาจเรือเรือยกระบบสาเทรณรัฐหรือระบบปฏิจินยมตามกาบอประเทศมติที่ปียนตกาได้ถือเอากัมปเชียคลายเชียนิเตรอดรังมอมสั้นตามการมลมระบบปฏิกาอาคระหอนสันปลปฏิปีอ้อยบ้านตามการก่อสร้างระบบเสรีประเทศไตยอ่อยรังมอมเฉมุนทีใบยุนตะกาดัดเพื่ออ่อยประเจี๊ยดขมายอาจก่อสร้างปะเรบบกรรมประเจี๊ยไอกระเรียดเมียนสเทรเพียบนโยบายสเทรเพียบเศรษฐกิจขนมกรอบคันไอกระเรียดปรณะเพียบตึกได้ขนมนโยบายบริเตไอกระเรียดขนมกาอาภิวัตเศรษฐกิจตามประปวนเศรษฐกิจเสรีนำใบสังคมยุติธรรมโปลคือบาคเมียนปะดวัดกาชุกเจสุนามิเตนุสามรังสีหนึ่งตรพดูชมูเสพเพอร์บอกว่าท่าคัมเบเดีย once again will stand the world เตเจียขมายลิดเดอร์ once again will stand Cambodian people บานในท่ากัมพูชาหนึ่งได้ชูเตอร์ออกมาฮันไรดอทมมวยเต็ดบานกัมพูชาปมตัดตัวบานกาพลับดูเจจำเริ่มในสมาร์ทไดในธนาดักน้อมรวมลมระบอบประเทศในยุ่มสีแปรขบเชียดสมกลลมจมวยระบอบรายการอาควาออนแซนดาวปะสังครัวเจ้าช่วยสมกลลมงอมคเนียกาเปียบัมราประเทศในยุ่มทีปีตาไว้เจยุนตะกาในการกรบชันเตะประเจจิตขมายคือเจยุนตะกาในการบอชนาวสอบตามฉบับบอชนาวเสรีดำใบประกอบอ้อยประเจจิตขมายอาจหรือเครื่องมูลฐานในระบบครบกระบวนการเติบอาจอนุญาตออกเกเรดำนางนโยบายปะเจไอกตะเนียมขนมการเรดำนางเรียกขนมการเรดำนางคัดสรคมสังกัดเดชนีตามการเรื่องจำไรจะสำนัวทมทมในปีปัญหาทมทมในกัมพูชาหรือสำรัดได้ประเชี่ยมเตะปลัวยนตกาในการกรบชันแต่ประเชี่ยจิตคือเจียยนตกาลัทธิประเชี่ยตะปไตยปลัวสลบตามยนตกาฉบับสลบตามรัฐธรรมนูญจิตพ้องสลบตามฉบับอันตรจิตพ้องปลัวประเชี่ยจิตทำไมเกจีมนุษย์จิตเกตรกาปรับปวนซับสายเจียซาระปอนเมียนไอกริดดำใบปุ่นยลเกเพื่อเอาเกเมียนจำแนกดังเชิงจุดได้ไปครบติดที่ดำใบเชื่อจำนวนโครงการสำหรับครบแบบอย่างแต่ขนงการบอชนาทเชียดขนงการบอชนาทกราวเชียดแต่การบอชนาทเชียประเชี่ยมเตะพร้อมรอสับง่ายธนดักน้อมปลายยนตะกาบำราชันเตะในธนดักน้อมดำใบสำหรับเอาไว้ไว้ตามอำเภอจัดระบบเกขนงระบบครบกราวเลือกบาลประเชี่ยจิตขมายโดยเชี่ยบังการระบบเอารูปกราวมานานในกลุ่มยวนเชี่ยระบอบไรกาเชี่ยระบอบอะไรเชี่ยกรมมณิขมายกระหอมคนสันปลปฏิปีเยารูปเพียบเชี่ยเรียกเชี่ยนิยมตีปีสำบอกไกรเชี่ยอปกอโดยฉะนั้นยนตกากรบชันแต่ประเชี่ยจิตคือพตุยปียนตกาในลัทธิไรกาปลัวลัทธิไรกาประพฤติพตุยปีประยอยประเชี่ยจิตปลัวสกรรมมาเพียบนกนงรับปัจจุบันคือเกิดเถื่อไว้ไว้สลัดใจ
ฉันแตะบกกลเกือฉันแตะอาควะฮอนแซนเมพไรกาดำใบบำราครัวซาเวียมบำราปะปัวเวียมบำราจะไว้บอตียุนฉันน้องอำเภอปกระลุยได้กับปุ้งริเรียดดาลุสมัยขนมระดับวาซาជាគោលការណ៍កម្ពុជាត្រូវសហការជាមួយអន្តរជាតិសេរីព្រោះអន្តរជាតិសេរីគេមិនគ្រប់គ្រងអំពើផ្លេចការណាមួយទេព្រោះថ្នាក់ដឹកនាំអន្តរជាតិសេរីគេបម្រើឆន្ទៈប្រជាជាតិគេនៅក្នុងប្រទេសរបស់គេរៀងខ្លួនព្រោះប្រទេសគេមានសារពតមានឯករាជ្យសេរីមានស្ថាប័នឯករាជ្យគេអាចទទួលដំណឹងពិតពីគ្រប់ទិសទីពុំមែនទទួលបានជាដំណឹងមិនពិត fake news ដូចនៅកម្ពុជាសប្តាហ៍នេះឡើយដូច្នេះថ្នាក់ដឹកនាំអន្តរជាតិគេពុំអាចគ្រប់គ្រងរបបឬថ្នាក់ដឹកនាំកម្ពុជាបច្ចុប្បន្ននេះឡើយលើកលែងតែថ្នាក់ដឹកនាំនៃប្រទេសឬមហាអំណាចបកកុម្មុយនីសដូចជាមហាអំណាចចិនយួនទេបគេអាចអនុវត្តយុទ្ធវិធីឬនយោបាយឆ្មាសក៏ដោយឆ្មាខ្មៅក៏ដោយឲ្យតែឆ្មានេះវាចេះចាប់កណ្ដុលព្រោះគេយល់ថាឋានៈដឹកនាំកម្ពុជាសប្តាហ៍នេះអាចបំរើប្រយោជន៍របស់គេបានទោះឋានៈដឹកនាំជាកុម្មុយនីសខ្មែរក្រហមប៉ុលពតជាកុម្មុយនីសខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី2ឬជាជនរាជានិយមសក្តិភូមិដូចរបបរាជានិយមទី2នៅកម្ពុជានិងជនសក្តិភូមិក្នុងបកសង្គ្រោះចៅការពាររបបរាជានិយមនេះក៏ដោយព្រោះឋានៈដឹកនាំខាងលើនេះមិនហ៊ានបំរើឆន្ទៈប្រជាជាតិទេគឺគេសុំក្រឡុំក្បត់ឆន្ទៈប្រជាជាតិខ្មែរទាំងមូលដើម្បីបំរើប្រយោជន៍នៃក្រុមជនសក្តិភូមិរាជានិយមកុម្មុយនីសឡាបច្ចុប្បន្នកម្ពុជាជារាជាកុម្មុយនីសខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី2ព្រោះជារបបផ្ដាច់ការកុម្មុយនីសដូចរបបខ្មែរក្រហមប៉ុលពតដែលយករបបរាជានិយមសក្តិភូមិធ្វើជាលបឡាហើយបច្ចុប្បន្នប្រជាជាតិខ្មែរដាក់ឈ្មោះថាជារបបអាចក្នុងឈ្នានដើម្បីបម្រើអាណានិគមយួនរស់ក្រោមអធិបុលសេដ្ឋកិច្ចចិនហើយប្រជាជាតិខ្មែរវេទនីរស់ក្រោមអំពើផ្ដាច់ការហ៊ុនសែនដែលជិះជាន់ក្នុងនាមការការពាររបបរាជានិយមទី1គឺជារបបអាណានិគមយួនដែលជិះចង្វាយលើក្បាលអាខ្វាក់ហ៊ុនសែនក្បត់ជាតិផ្ដាច់ការហើយដែលបង្ខំឲ្យអាខ្វាក់វិធើច្បាប់នានាមានទាំងច្បាប់រំលោភសិទ្ធិមនុស្សចាប់ចងប្រជាជាតិខ្មែរដាក់គុកតាមក្បាលចិត្តវាហើយអាខ្វាក់វិហានលួចសម្បត្តិបំផ្លាញធម្មជាតិនៃប្រទេសកម្ពុជាហ៊ានអនុញ្ញាតឲ្យមានវត្តមានយន្តនូបនីយកម្មនៅកម្ពុជាក្នុងរដ្ឋការក្នុងទាហានក្នុងប៉ូលីសក្នុងសេដ្ឋកិច្ចក្នុងនយោបាយការបរទេសតាមការធ្វើច្បាប់ផ្ទុយពីស្មារតីនៃរដ្ឋធម្មនុញ្ញកម្ពុជាឆ្នាំ1993ព្រោះគឺវាអាចប្រត្រាលើសស្ថាប័នធំធំនានាបច្ចុប្បន្នទី2កម្ពុជាជារដ្ឋរស់ក្រោមឥទ្ធិពលសេដ្ឋកិច្ចចិនដែលជាមហាអំណាចសេដ្ឋកិច្ចនៅពីលើក្បាលអាខ្វាក់ហ៊ុនសែននៅពីលើក្បាលស្ដេចសីហមុនីអាខ្វាក់វាប្រហើនហ៊ានតទល់ជាមួយអន្តរជាតិសេរីព្រោះចិនគេធានាជួយផ្ដល់កម្ចីឲ្យអាខ្វាក់គ្រប់បែបយ៉ាងដើម្បីឲ្យអាខ្វាក់ផ្សងមកវិញជាការច្បាមយកដីធ្លីជាការផ្ដល់កិច្ចព្រមព្រៀងពាណិជ្ជកម្មផ្ដាច់មុខបំផ្លាញបរិស្ថានបំផ្លាញកសិកម្មឧស្សាហកម្មបំផ្លាញទេសចរបំផ្លាញការងារប្រជាជាតិខ្មែរដែលខ្មែររាប់លានអ្នកនាំគ្នាចេញទៅរកស៊ីនៅបរទេសជិតខាងទោះជាស្របច្បាប់មិនស្របច្បាប់ក្តីគឺដើម្បីបំផ្លាញធនធានរបស់ប្រទេសកម្ពុជាធនធានធម្មជាតិដែលខ្មែរបាននាំគ្នាការពារតាំងពីសម័យដូនតាមកជាដីធ្លីជាកសិកម្មជាធនធានរ៉ែបច្ចុប្បន្នចិនវាបំផ្លាញវិស័យនានាដូចជាបរិស្ថានកសិកម្មឧស្សាហកម្មទេសចរវប្បធម៌បង្កើតហេដ្ឋារចនាសម្ព័ន្ធថ្មីគ្មានគុណភាពប្រជាជាតិខ្មែរគេមើលឃើញ
ตรงเวอร์อักระกบจิตรายการในอักระฮอนแซนในขนมรบบรายการปัจจุบันจะร่วมรบบรายการกบจิตแบบนี้หนังตรีสลับไตหอมปลัวประจิตจิตไว้กิจมนุษย์จิตให้กรมอักระคือจิตกรมเดริชานจะสไลน์กัมปเชียปัจจุบันจับอิชนาเมปอมปรำบุรจัตจะปรำบุญเมาคือไตรยวนเฉียนเปลี่ยนปอร์ณเพียบตะไดปลัวยวนตรวจตราเลือขบาลหรือเลือระบบอักระฮอนแซนเพราะอาควาเวียมันเห็นลบสันทิสัญญาทวีเพกีมวยปอมประมวลเจ็ดสับประมวลมวยปอมประมวลร้อยแปดสับมวยมวยปอมประมวลร้อยแปดสับปีมวยปอมประมวลร้อยแปดสับใบมวยปอมประมวลร้อยแปดสับพรำเต้แต่คำบำราดำเรือจัดจะวายยวนคือทวีสันทิสัญญาบำเพ็ญบรรทัดปีปอนพรำดำใบอาจอ่อยเวียเจ้าฮัทไฮลิคาลกัดกอดตรอลอ่อยยวนสายคือเจี๊ยตรงเวอบ่มเปลี่ยนเลยชันเตะเลยฉบับอันตรายเช็ดมือเงยชัดกับนัทนาเช็ดในประจิตเช็ดขมายตัวเจ้าองค์การสหประจิตเช็ดนังอันตรายเช็ดเสรีโดยสหรัฐอเมริกาเอรอปก็เก็บปล่อยช่างตรงเวอในระบบอาควาฮอนแซนนี่ได้ยังเฮาหน้าโกกในขนมการหลายอาควาเวียปราระบบเดรชาระบบเวียลำใบสำหรับหลักที่ประจิตตะปไตในประจิตจิตขมายดูชนะระบบอาควาฮอนแซนกิจระบบในกาเจสไดน์มันอนุญาตไอประจิตจิตขมายเบียนสไรเพียบหลักที่ประจิตตะปไตเต้พรัวกิจระบบได้เห็นบำบัดสไรเพียบซาระปอดเมียนคือบำบัดและคณะเชื่อมนุษย์จิตในประจิตจิตขมายบำบัดสไรเพียบสมาคมหนึ่งองค์การจิตอันตรายจิตบำบัดเสรีเพียบสหชีพกรรมก็บำบัดเสรีเพียบนโยบายบำบัดเสรีเพียบบอชนาวดอยเสรียุติท่อบำพลานทนเทียนในประเทศกัมพูชาละอำเภอขบอดจิตแต่งนี้คือดำใบและสาอำนาจในการระบบเว็บบันโตไอบันยูแต่บาเว็บบังกราบคลังหายยูนุการเรบำราชเจสูนามีดำใบรมลมบดูเว้นหนึ่งเมียนตุ่มห่มเชี่ยมหันรายครั้งทั่วอ้อยกลัวสาเวียปะปัวเวียรบบเวียจะวายเวียสลับไตหงแต่งกลัวสัตแต่งปุ๊ดแต่งรบบเติบกัมพูชีอาจบังจับเรียกอาควะฮอนแซนได้กอบเราดอยรบบริเชนยมติปีปลัวทำไมทำไมนี้ก้นใจรบบเวียบานบังหันจะรัดสลักเชื้อจุกมันง่ายปิดกลหรือฉนังนากรบหนึ่งพรัวคนมานัดบานประกาศทาบาระบบเอเวียระเลี้ยเวียนหนึ่งกาเปียระบบนี่ดำใบเทือกอเมียนซันตะเพ็บในกัมพูชีโดยในประเจี๊ยดขมายกีตรปราสธิเชื่อประเจี๊ยดดำใบพโนพละหนึ่งเรือระบบกรุบกรองทำไมนี่คือจะจำเห็นตีมวยคราวปีกลุ่มล้มบ้านในระบบประเจี๊ยดในยมสัตว์ในภูมิกรมนิกไพรไซได้กรมตรวจดาวกรมสักเดภูมิสมกระลมกบฏเจียเจียปะสังกรเจ้าปัจจบันที่ปีปลัวเจียระบบด้านมหาอำนาจคอมมิวนิสต์ยวนฉันอาโจมอกงอมยีเชียร์เชลัยดาวเสรีบำพลานสถิเสรีเพียบหลักที่ประเจี๊ยบใต้ในประเจี๊ยบเจียกแม่โดยฉะนั้นคือเจียระบบเมรุกจังไรมหาริมกเลือกัมปเจียจับปีทั้งไงไอกระเรียกประมวลธนูมือปอนประมวลระหาสไปเมาอุตียหอคือขมวยบนรันนี้ได้บานตัวได้สัมปติเนระยะเป็นหาสับชน้ำเมียนตุ่มหมจิตมวยเมินหายตาได้จะดำบอลอภิระสับไรเนื้อเมมดจอบปรมประตูมันดลเกรีให้ได้เทอเอาประจิตจิตขมาจิตปรามรอยครัวซาโรงครัวปัจจบอลกำปงรัวจัดกระายในขนมประติการประเจียปรัวปุ๊กเกตรรถอำนาจรถบำพลายจะสมบายปลวกเก็บบานเทือปาตกรรมบัดพลายเจ็ดเลยจัดสะประมวยสับทั้งไงก่อนใจระบอบปลวกเก็รถเจ้าสลาเรียนอ่อหายหายปลวกเก็คละเตรวนในดอยซาวัดอารามคละเตรวนในเชมวยเนจจัดค้างเปเกนอมเขาเรียกบอกตอว่าในพนมเปิ้งรัตกาในพนมเปิ้งบานบังคอมประใจอธิกาวัดจ้ะ
ในช่วงจังหวะมันเอาปุ๊กเกะสนักในให้บันไดปุ๊กเกะเอาไปใส่สกับนัดวิ่งจำนายกับพร้อมเปลี่ยนปารีมาภายใบตุลาการสมุยคือเมียนคนประยาวชมหน้าสำหรับการประเชียงประเชียงเจ็ดขมายนำไปเอาการประเชียงเตรียมเตียยกโปรนักเพื่อตัดได้อายการิจูนเมตภูมิวิ่งสายสายบานอาคว้าเรียบประกาศท้าเชียกเกตปรมเปลียงสลับบัตรไฮหรือกวิทาเนียบานบรรโจตขนมรับถะตมนุนอ้อไฮคือเจียกการเมืองเงยสมารดายนั่งปัญญาในปัจจิตขมายท่าเกลงงมันยลฉบับตามปัจคือปุเวเตได้เจสัตว์ได้ช้างขบบเชียดปรีบใสมันก็รบอันตรเชียดให้คือปุเวเตได้อนาคตหนังตรีต่อตัวชมวทาเชี่ยขมายกบจีดไอ้ปลุกกระเทือกไว้ลำใบบำรามาให้จิตายุ่นหนังยกประเชี่ยจิตขมายเทือกเชี่ยชนวนโดยสัตว์เดรัจฉานปมแมนตกเชี่ยมนุษย์นกข้างรบบอบกรบสถิตไรเพียบเต้เพราะคือการปลอมเปลี่ยนปารีได้เทเวอเอาบอบทำไมกลายปีทั้งไงปลอมเปลี่ยนแม่กระไรไม่ปลอมปลอมบริจัดสับปลอมบุญเมียนสถิตสลายเพียบหายการปฏิเชื่อคลายเจียประเทไอกระเด็ดปฏิวัติการชุกเมียนโกลได้เตรียมเตี้ยไอการปฏิเชื่อเทเวอปฏิเชื่อมาเตะอันญาติไอปฏิเชื่อเรียกมาเรือระบอบทำไมตามชันเตะระบอบเกตัวจะเกเรยกเรียกเชียนในยมก่อน้อยเรียกระบบสาเทระนรถก่อน้อยคือในขนมอหังสาดาวกรบชันแต่ในประเจตขมายครบกลางดาวกรมประสาจิตอันตรกาลเอาไว้จะยุนตะการในการกรบชันแต่ในประเจตขมายแบบนี้คือจะยุนตะการกรบสติมนุษย์ได้เจนเมาปีศึกได้ทลายการเจสกอลในสติมนุษย์การพิชนามวยปลอมปรำบุญรอยสายสะปรำใบหนึ่งกรบทอมมนุษย์ในองกาสาประเจตกรบฉบับเนียนเนี้ยกรบสถาบันฉบับเนียนเนี้ยกล่าวชัดในองค์การสหประชาชาติดูชนะประชาชาติทำไมเตรียมแต่ร่มล้มระบบกรมมันนี่เจ้าเจงเจ็ดราชาติรู้คือเจริญบอบได้บานสำหรับประชาชาติทำไมเชียงกันละนกก็คือเจ็ดใบเลียนเนี่ยขนมจำนำประชาชาติทำไมจำนวนลูกปรำปลเลียนเนี่ยทำไมเตรียมแต่ร่มล้มระบบในการในอาควาหุ่นสันปัจจุบันอ่อยบานเจ็ดราชาติตามกาอานวัตในสถิตสไรเพียบเจียมนุสเกียรติฮัตในไฮบานเจียปฏิวัติการชุกอัมเปียวเนตังปิชนามปีปอนดับมวยเมาบะเล่คือตังปีทงไงกำนัดในปฏิวัติการชุกส้มอ้อยประเจี๊ยดเจ็ดขมายกลมนวมเขเนียแต่บอชนอตดอนนัตยานุกโกลพิษแต่เอาระบบอาขวะหุ่นแสนรายการดับใบบำราอาณาในกลุ่มยุ่นดังบำราจะกระปอดเศรษฐกิจให้ดับใบสำหรับลัทธิประเจี๊ยดปฏายในกัมพูชีเติบแต่หมดดอชนำปีปอนดับปรำเปิลดับปรำใบนิเตได้อาขวะเว็บบางรุมเลี้ยคณะปะปลอช้างดอกทมมวยแต่อาเธอเอาเว็บบัดบังอำนาจให้ตุลากรกัมพูลสโลปองปุ๋ยเวียบางสำราชจับการสักฮาดักกุ๊กให้บำบัดสถิตไรเพียบในถนัดดักนอมในปะนี่มาร้อยดับระไปเนี่ยมันอ้อยเธอสกรรมมาเพียบนโยบายให้เติบกรมประสาสถิตมนุษย์ประกาศตามระยะประเทศไทยสปรัมท่าสมัยกรรมประเชิดาถอยกลายมาวิ่งเธอเอาเมียนวัตเมียนลัทธิประเชิดตะปไตยหนึ่งวัตเมียนในปะประชังดามใบสดาลัทธิประเชิดตะปไตยหนึ่งสถิตไรเพียบในกรรมประเชียละหนึ่งละเติบที่อ้ายก่อสร้างระบบสไรประคุปะบ้านคือการเทืออาการประเจียมเป็นสถาบันทมทบเนียนเนียมไอกระเรียจมบนสั้นนังเมียนยนตะกาเจอระบอบสไรดำใบเทือเอาสถาบันเนียนเนียมเมียนดำนาดอยรลุ้นให้เมียนสถาบันนามวยทับในกล่าวอัติปลในสถาบันนามวยไล่อุติหอสัตย์ไงสถาบันรอบต่างอ้อในกรรมปเชื้อคือทับในขนงกันดับได้อาควะฮอนไซน์ตัวเชื้อสถาบันสลักก่อดอยโดยฉะนั้นวัตเมียนเชื้อยุนตะการลัทธิประเชตปไตยตั้งแต่เมียนเชื้อได้ขาดในขนงระบบนิเตระโดยเชื้อวัตเมียนสไรเพียรตาระปอดเมียนวัตเมียนสัพเพียไอกระเรียวัตเมียนสถาบันทมไอกระเรียโดยเจตสถาบันสลักสถาบันปลอดเทียนเนตประดัยไตอนาคตหรือสถาบันในยุโรปมันไตร
ปัจจบันมหากษัตริย์ขมิ้นสัตธิหนึ่งรัฐเพียบอาจเพื่อไว้ไว้ติดตามบกประสิทธิ์ได้เมียนใจนกนรับทัตมลุงสำรับมหากษัตริย์มหากษัตริย์คือเพื่อไว้ไว้ติดตามอาควะคนสารเจนยุรัฐมนตรีบังคำหรือปลาอ้อยเถื่อเชี่ยปีเสนกนงนิเตรัฐประเจี๊ยดขมายเตรแต่อายอานวัตสัตธิสไรเพิ่มนโยบายคือเกอไอบำราประเจี๊ยดขมายตามยนตกาบอชนาทดอยเสรีหายกันนะปะในมวยในมวยชาวเลโกกาสมาเพียบในกันนะปะในมกฉบับคือเมียนรัตเพียบเมียนมัจโจบายโฆษณาสมาสมาคเนียดำใบบำบัดเจ้าเนยอายุเด็ดท้อได้การเมียนโดยในขนมระบบกรมนี้รั่วระบบกรมนี้เจริญระบบชวนชลีสถิตสไรเพียบในบกโกลนังสถิตสไรเพียบในมนุษย์ชีตหรือสถิตสไรเพียบในเน็ตเวิร์กนโยบายขนมกะนาปะโดยเฉพาะไว้ดักการเมียนในประเทศรัสเซียในประเทศยวนในประเทศกุยบาในประเทศจันละระบบนิเตรัตเมียนมูลฐานชาวเลือสไรเพียบโดยเฉพาะสไรเพียบเชียสหชีพดำใบกาเปียกรรมก่อกาเปียนโยชั่วกาเปียนโยชักสไรเพียบเชียสกไรทรายธนูเชียมนุษย์เจี๊ยบเมียนลัตเพียบสถิตตัวบานซบประแมงกลขนมครัวซาในขนมปลาเต้ตตัวกางเงียเป็นจัดนำใบจำครัวซาเก้ให้เมียนสถิตสไรเพียบพอดอปอดเมียนตตัวปอดเมียนประมาณทั้งไงกลายนี้องกาซาลปอดเมียนพลุ่มเป็นเป้าบานเตยลุ่เอาจนเจ็ดมาเลเซียมาเนะได้ทรวเมียนตมเนะตมน้องเชียมวยฮอนไซน์นอมเอายูมันไรวอชAPHO ทรายทาคือเจียช่วงมรณะสำหรับองกาซาลปอดเมียนไอกริจงกรายในกัมพูชีดูชนะการสำหรับสถิตสไรเพียบซาลปอดเมียนเมียนในท้าเจียการสำหรับสถิตสไรเพียบนโยบายสถิตสไรเพียบสมาคมสถิตสไรเพียบไอกระจนสถิตสไรเพียบขนมวิสัยเศรษฐกิจสถิตสไรเพียบวัปปทศาสนาจุ่มเนื้อละเจ็บไปซะคือสิทธิสไรเพียบในสหกรมเจ้าองกาเจ็ดหนึ่งอันตรเจ็ดสิทธิสไรเพียบประเจ้าสหกรมให้ได้จะมูลฐานครึ่งในสังคมประเจ้าเทปไตยพระสไรเพียบเจ้ามนุษย์เจ็ดแต่งอันนี้ให้ได้เจ้าครึ่งน้อมอเมียนอาภิวัตขนองสัตย์ระเพียบในสายตะกั่งการลุดลวกดำใบบำราประเจี๊ยดบำราปลกอบำราในโยชั่วนั่งบำราประเตดูฉันในมูลฐานสไรเพียบคือเจอมูลฐานได้เช่าเลยฉบับอันตรเจี๊ยดเรื่องอะไรได้แตะเต่าในการบอชนาทในกัมพูชีคือแตะเต่าหนึ่งมูลฐานสถิตสไรเพียบในประเจี๊ยดขมายได้เจอมนุษย์เจี๊ยดเติบองกาสหประเจี๊ยดองกาอันตรเจี๊ยดเนียนเนียพนายกาเปียสถิตมนุษย์โลเชียยูมันไรวอร์Amnesty International, Freedom House, APHO ละเกาตุกัมพูชีนังรัฐบาลแต่รัฐบาลกัมพูชีบายจะเจ้าองกาสหประเจจิตทาโจลุกลวนปัญหาใส่นองระบบกัมพูชีคือองกาสหประเจจิตในให้ได้เจเนะบังกอบังกาลวยประดามอเมริกาปรมเปลี่ยนปารีมาภัยใบตุลาไม่ปอนปรำบนรายการสมบุญนำใบเมตภูมิกัมพูชีนังสถิสไรเพียบในประเจจิตขมาแต่อาควาฮอนแสนเวียบายเจียโยกปรมเปลี่ยนปารีมาภัยใบตุลาไม่ปอนปรำบนรายการสมบุญนี่แต่บำราประยอยปูเวียบำราประเทศจะวายเวียคือจันยุนให้นังบำราอำนาจในกรมเวียเจมมาฟยาบริวาเวียหมกดอสับไงขนงเนียมท้าเวียเจปลอดเตอาทัปไตไอเกเรกูรบฉบับละในตีบัญจบกัมพูชาตรีสหการจะมวยประเทศเรกโดยเจสหรัฐอเมริกาออสเตรเลียแคนาดาเติบเกอไอทวีกาอาภิวัตหนึ่งเลือกลำกลางกาลุดลวดเศรษฐกิจบ้านดำใบบำราสถิตไรเพียบในประเทศเจ็ดมาเจมนุษย์เจียดขังเลื่อนให้ได้เจียกูหลาวเจียมูลฐานในปฏิวัติการชุกพรวกปฏิวัติการชุกคือเจจารณารมดอกกัมพูชาหนึ่งรมดอกประเทศเจ็ดมาได้ชอเลือกกูการในสถิตมนุษย์หนึ่งบำราสถิสไรเพียบลัทธิประเจตปไตยคือบำราประเจเจตเทวดาวิประเจเจตเทวจมวยประเจเจต
ียดดามใบดังนโยบายอาณาในกรมบอร์ตยวนหายบังทอยสัมพิษเศรษฐกิจนโยบายจะกระปอดปีประเทศจันหายเจ็บปีเสะคือรุมเลี้ยระบบดักกาขบจิตในอาควาฮอนแสนปลดปลดติดปีเจ้าเจงเติมอายรมดอกกรรมประเทศดังรมดอกประเทศจัดไว้บางคือเจ้าไว้ได้ปะในวัดกาชุกบานคำเตรียมเตี๋ยเจียวหมอกหายเจียวร่วมคือรมดอกเมตภูมิอ่อยบานเติมรมดอกประเทศจัดขมาอ่อยเมียนสถิตสไรเพียบเติมปะวัดกาชุกเมียนกะอะไรอยากกระโจรวมขนมสกามาเพียบนโยบายเตี้ยดำใบปงเริงไอกระเรียดหนังโปนนะเพียบตะใดกัมปเชียหนังปงเริงสถิตสไรเพียบนั่งหลับที่ประเทศตะใต้ในประเทศจัดขมาช่วยบรรโตก่อสร้างประเทศกัมปเชียเฉียมมวยยุวชนจำนวนกล้าคือดำใบระซากาเปียอนาคตในประเทศจัดขมาอ้อยบานกงวงเชียนนิกเนรอนในเลือบิพบโลกพรวดแต่ปฏิวัติกาชุกช่อเลือมูลธาตุขังเลือนในให้ได้เทวอ้อยประเทศจัดขมาครบนั่นในการนโยบายครบมาจัดฐานอาจมกรวบรวมคะแนนขนมกาดาประเทศจัดขมาสระลังเมตตภูมิสระลังสถิตสไรเพียบสละลังหลักที่ประเทศตะปไต้ขนมเนียมเจียมมนุษย์เจียดแตงอ้อขเนียดำใบอันวัดยุนตะกากรุบชันแต่ในประเทศจิตขมายกรุบสถิตสไรเพียบในประเทศจิตขมายขนมกรอบบอบสไรปะหุปะเมียนสถาบันไอกะเรียเนียนีอาเพียกรัดกรุบยุตติท้อกาเปียซอนแต่เพียบซอนแต่ซอกนังซบเป็นแมงกลในประเทศจิตขมายปมแมนดำใบบำราจนปลายกาหรือบอกกลนามุจิสลัดเชียประเทศในตะปไต้ได้เชียร์ในยุครัฐมนตรีนามวยเทียดไล่จมเรียบเลียบองพอนจนรมเชียร์ได้สับประชุกปฏิวัติการชุกแต่งขนองสรกแต่งกลายสรกโสมอกุล